ও আব্বাজান, আম্মাজান, ফুরা জিন্দেগি ভর আঁরারে মানুষ গরিবাল্লাই জীবন উৎসর্গ গরি দিলান, আঁরারে মানুষ গরিবাল্লাই খেত ফসল গরি গরি, চাষ গরি গরি, হাট্টা বাইয়্যুম বেচি বেচি, আলু বেচি বেচি, ইস্কুলর মইধ্যে বেতন দিবাল্লাই, প্রাইভেটর মইধ্যে খরচ দিবাল্লাই। ও মা, ও বাপ, ফুরা জিন্দেগিয়ান আঁরারে মানুষ গরিবাল্লাই অনরা জীবন শেষ গরি দিলান। মা বাপ যেঁত্তে এন্তেকাল অই যাগই, বউত ফোয়া মা বাফর কবরত যাইয়েরে গুজরি গুজরি হাঁদে। হদুনরে দেহা যায় দে এডে মুইতে ফরি যাগই, নেড়ি যাগই, মা হারা বেতা সইজ্য গরিত ন ফারে, বাপ হারা হষ্ট সইজ্য গরিত ন ফারে, গুজরি গুজরি হাঁদে, عمر بھر تو میری خدمت کر چکی، عمر بھر تو میری خدمت کر چکی، جب ہوا میں خدمت کے قابل، اب ہوا تو چل بسے۔ ও আব্বাজান, আম্মাজান, ফুরা জিন্দেগি ভর আঁরারে মানুষ গরিবাল্লাই জীবন উৎসর্গ গরি দিলান, আঁরারে মানুষ গরিবাল্লাই খেত ফসল গরি গরি, চাষ গরি গরি, হাট্টা বাইয়্যুম বেচি বেচি, আলু বেচি বেচি, ইস্কুলর মইধ্যে বেতন দিবাল্লাই, প্রাইভেটর মইধ্যে খরচ দিবাল্লাই। ও মা, ও বাপ, ফুরা জিন্দেগিয়ান আঁরারে মানুষ গরিবাল্লাই অনরা জীবন শেষ গরি দিলান। আঁরা যেঁত্তে এক্কা গরি বড় অইলাম, আধা কেজি আঙ্গুর আনিয়েরে হাবাইবার সময় অইয়ে, আঁরা যেঁত্তে এহন কিছু ফইসা হরি হামাইবার অক্ত অইয়ে, ও মা বাপ দুনুজন কবরত গেলি গই দিলে, এভাবে খেদমত গরিত ন ফারিয়ুম দে হনদিন তো কল্পনা ন গরি। عمر بھر تو میری خدمت کر چکی، عمر بھر تو میری خدمت کر چکی، جب ہوا میں خدمت کے قابل، اب ہوا تو چل بسے۔ এতাল্লাই ও জোয়ান ভাইঅল, যুবক ভাইঅল, খবরদার, যারা মা বাফরে দিলর মইধ্যে হষ্ট দিয়ো, মা বাফল্লা মাত বুলদ্দো নাই, তাড়াতাড়ি সময় আছে। দুনিয়াইত আল্লায় ধ্বংস গরি দিবো, আখেরাতত তো জাহান্নামত যা ফরিবো। মা বাফ হয়দুন এমন দামি দৌলত, মা বাফ হয়দুন অইয়ে দে জানর নান, বউ অইয়ে দে লঙ্গির নান। লঙ্গি এক্কান গেলে ওই কেরানিহাট নিউ মার্কেট গেলে হাজার হাজার ফাইবা দে। জান যদি একবার যাগই দে অয়, মার্কেটর মইধ্যে জান ফাআ ন যায়। মা বাফ অইয়ে দে জানর মতো, বউর হতা ধরি মা বাফ ছাড়িয়েরে কিয়ল্লা গেলি গই দে অ ভাই হঅ চাই। কিয়ামতর ময়দানর মইধ্যে আল্লার আদালতত জোয়াব দিয়া ন ফরিবো না? عمر بھر تو میری خدمت کر چکی، جب ہوا میں خدمت کے قابل، اب ہوا تو چل بسے۔ আল্লার পয়গাম্বরে ফরমার, ও আমার সাহাবি, হনো কিয়ে যদি ওই বয়স্ক বাফ ইবা ক্লাস 3 অদ্দ ন ফরে, শিশু শ্রেণী ফরগিল দে, সেইন অদ্দ গরি ন জানে, মুখর মইধ্যে হনো ছিরি নাই, নাকর মইধ্যে এক্কা এক্কা শিনও দেহা যার, চোগর মইধ্যে কেতুরও দেহা যার, হানর মইধ্যে গুইনও দেহা যার, চেহারা হনো তেমন সুন্দর নয়। তারফরেও পয়গাম্বরে ফরমাদ্দে, এইল্লা বাফ ইবার মিক্কা চাইয়েরে যদি হনো কিয়ে এন হয়, ইবা আঁর আব্বায়া, আঁরে হাঁদত গরিয়েরে লই লইয়েরে বেড়াইল দে ইবা আঁর বাফিয়া, আঁরে আঁডানি শিখাইল দে ইবা আঁর বাফিয়া। অ ভাই, এইল্লা যদি একবার রহমতর দৃষ্টি দি বাফর মিক্কা চাইয়ন দে অয়, পয়গাম্বরে ফরমাদ্দে, উম্মত, তুঁই চঅনর সাথে সাথে এক্কান কবুল অইয়ে দে হজর সওয়াব আমলনামাত আল্লায় দান গরিবো, সুবহানাল্লাহ। خدمت مادر پدر کن اختیار، خدمت مادر پدر کن اختیار، تا که باشی در دو عالم بختیار. خدمت مادر پدر کن صبح و شام، تا که باشی در دو عالم نیکنام. তইলে যারা মা বাফরে হষ্ট দিয়ে, রসুলে ফরমাদ্দে ইতারা ধ্বংস। জিবরাইলে প্রস্তাব দিয়ে, রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে কি হইয়ে? আমিন হইয়েরে ওই প্রস্তাব ইয়ানর সম্মতি দিয়ে। প্রস্তাব ইয়ানর কি দিয়ে? সম্মতি দিয়ে। তইলে বুঝা যাদ্দে রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে যারা মা বাফল্লা বেয়াদবি গরে, ইতারার বেফারে জিবরাইলর প্রস্তাব, আঁরার নবীর আমিন, ইন অ্যাডজাস্ট অইয়ে মিললে আল্লাহ ইতারার ধ্বংস অনিবার্য। এতাল্লা কিতাবত আছে দে যারা দুনিয়াত মা বাফরে হষ্ট দে, শাস্তি আল্লাহ দুনিয়াত দিয়েরে দেহাইবো। আখেরাতর ন দিবো দে ন, আখেরাতর গিন এডে আছে। দুনিয়ার মইধ্যে শাস্তি দিয়েরে দেহাইবো দে কিয়ল্লা, তামাম দুনিয়ার মানুষরে শিক্ষা দিবল্লা। মা বাফর লগে বেয়াদবি গরি। যেত্তে তৃতীয় সিঁড়িত ঠেং দিয়ে, আল্লাহর পয়গম্বরে হদ্দে আমিন। وقال سيدنا رسول الله صلى الله عليه وسلم: من قرأ حرفا من كتاب الله فله حسنة، والحسنة بعشر أمثالها. لا أقول ألف لام ميم حرف، بل ألف حرف ولام حرف وميم حرف. أو كما قال النبي عليه الصلاة والسلام. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد. كلما ذكره الذاكرون وكلما غفل عن ذكره الغافلون. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. আলহামদুলিল্লাহ, সুম্মা আলহামদুলিল্লাহ। মহান আল্লাহ পাক রব্বুল ইজ্জতুল জালালর শাহী দরবারত অসংখ্য শুকরিয়া, অসীম অসীম প্রশংসা, যে আল্লাহ পাক পরওয়ারদিগার আলম অত্যন্ত দয়া এবং মেহেরবানি গরি ঐতিহ্যবাহী সাতকানিয়া কেরানীহাট ঢেমশা রোডস্থ মারকাজুল কোরআন বালক বালিকা মাদ্রাসার শবিনা খতম, দস্তারবন্দি ও ওয়াজ মাহফিলত সালাতুল আসর তথা আসরর নামাজ আদায় গরি রাস্তাঘাটে, বাড়িয়ে ঘরে অযথা সময় নষ্ট ন গরি কোরআন সুন্নার নিসবতে, দাওয়াত তবলিগর নিসবতে আজিয়ার এই মুবারক মাহফিলত আই উপস্থিত অইবার তৌফিক দান গইর্গে। আঁরা প্রত্যেকে গোলাম, মালিক অইয়্যে দে আল্লাহ, গোলাম হিসেবে মালিকর দরবারত কালিমাতুশ শুকর আদায় গরি, আলহামদুলিল্লাহ। আল্লাহ পাক রব্বুল আলামিন পবিত্র কোরআনে মজিদত বয়ান ফরমাদ্দে, شهر رمضان, রমজান মাস, الذي أنزل فيه القرآن, যেই মাসর মইধ্যে আল্লাহ পাক রব্বুল আলামিন কোরআন শরীফ অবতীর্ণ গইর্গে। আল্লায় রমজান মাসর পরিচয় দেদ্দে কোরআন শরীফ অবতীর্ণ গইর্গে শব্দ ইবা দি। তইলে রমজান মাসর লই কোরআনর লই গভীর সম্পর্ক, গভীর তাল্লুক। আঁরা জানি দে কোরআন শরীফ ইবা রসুলে আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর 23 বছর নবুয়তি জিন্দেগির মইধ্যে আল্লায় অল্ফ অল্ফ যে টাইমত যেদ্দুর প্রয়োজন অইয়্যে এদ্দুর নাজল গইর্গে দে। কিন্তু কোরআনর মইধ্যে আল্লাহ হঅদ্দে রমজান মাস যিবাত আঁই কোরআন নাজল গইর্গি। তো রমজানত কোরআন নাজল গইল্লে ফুরা রসুলর জিন্দেগি কি রমজান আছিল নে? কোরআন তো নাজল অইয়্যে দে রসুলর ফুরা জিন্দেগিত। হঅদ্দে কোরআন ইবা দুইবার নাজল অইয়্যে, হবার? দুইবার। একবার অইয়্যে দে من اللوح المحفوظ إلى سماء الدنيا। একবার অবতীর্ণ অইয়্যে দে লৌহে মাহফুজত্তুন প্রথম আসমানত, ইবা এক্কুবারে নাজেল অইয়্যে, ইবা রমজান মাসত অইয়্যে, লাইলাতুল কদরত অইয়্যে। এতল্লা আল্লায় কোরআন শরীফর মইধ্যে সূরায়ে কদরর মইধ্যে আল্লাহ হঅদ্দে, "إنا أنزلناه في ليلة القدر"। নিশ্চয় নিশ্চয় এই কোরআন ইবারে আমি আল্লায় কদরর রাত্রি, কদরর রজনীত অবতীর্ণ গরিগি। তইলে কোরআন শরীফ লৌহে মাহফুজত্তুন এক্কুবারে রমজানর কদরর রাইতর মইধ্যে আল্লায় অবতীর্ণ গরিগি। আবার প্রথম আসমানত্তুন রসুলে আকরম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর 23 বছর নবুয়তি জিন্দেগিত যে টাইমত যেদ্দুর প্রয়োজন অইয়্যে, এদ্দুর আল্লায় অবতীর্ণ গরিগি। তইলে কোরআন শরীফ 23 বছরত নাজেল অইয়্যে দে হতা ইয়ানও ঠিক, রমজানত নাজেল অইয়্যে দে হতা ইয়ানও। রমজানত নাজেল অইয়্যে দে এক্কুবারে হত্তুন হডে, লৌহে মাহফুজত্তুন? মাথা নব। প্রথম আসমান। 23 বছর জিন্দেগিত নাজেল অইয়্যে দে হডে? প্রথম আসমানত্তুন আঁরার নবীর জিন্দেগিত, 23 বছর নবুয়তি জিন্দেগিত। তইলে রমজান মাসর লাই কোরআনর লাই গভীর সম্পর্ক। তইলে যে সামনে রমজান আইয়ের, এই রমজানর প্রস্তুতিমূলক রসুলে আকরম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম 2 মাস আগে অইতে রমজানর প্রস্তুতি গ্রহণ গইত্তো। রজব মাসর চান উডিলে উগ্গা দোয়া ফরিগি, اللهم بارك لنا في رجب وشعبان وبلغنا رمضان। ইবা অইয়্যে দে প্রস্তুতি। তো আঁরাত্তু রমজানর হনো প্রস্তুতি আছে না? নাকি? হয়তো যে সোনাবুট কি দে চলের খবর লইতে। তারফরে হঅর হন ফ্যাশনর আইয়ের, হনে হদিন মাল হাডার, জুতা খুইল্যা, ইন আঁরা আস্তে আস্তে খিয়াল গরিত্তে। আঁরার রমজানর প্রস্তুতি অইয়্যে দে, হাইবার তালত কেনে থাইক্যুম, ফিন্দিবার তালত কেনে থাইক্যুম। আর সাহাবায়ে কেরাম অল, খুদ রসুলে করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম রমজানর প্রস্তুতি লইয়্যে দে, এই রমজান মাস ইবার মইধ্যে কেনগরি এবাদত গরি জীবনর গুনাহ ইনরে মাফ গরাইবো। সুবহানাল্লাহ। কিয়ল্লা হাদিস শরীফর মইধ্যে আছে দে, রসুলে করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম এক সময় মসজিদত ঢুকি মেহরাবত থিয়াই প্রথম সিঁড়িত ঠ্যাং দিয়ে হদ্দে আমিন, দ্বিতীয় সিঁড়িত ঠ্যাং দিয়ে হদ্দে আমিন, তৃতীয় সিঁড়িত ঠ্যাং দিয়ে হদ্দে আমিন। হবার হইয়্যে? কি হইয়্যে দে? ডঁর গরি হইয়্যে নে গুরা গরি হইয়্যে? ইন লই হইজ্জা আছে এডে। উগ্গা আছে দে আমিন বিল জেহের, ডঁর গরি আমিন হঅন। আর উগ্গা আছে দে আমিন বিসসির, গুরা গরি আমিন হঅন। আর উগ্গা আছে দে আমিন বিশ্বর। অর্থাৎ গুরা গরি হঅদ্দে ইতারারে হঅদ্দে তরার গিন নুয়র, ডঁর গরি হঅদ্দে ইতারারে হঅদ্দে তরার গিন ডঁর। এই যিবা মাজদি হইজ্জা লাগায় ইবারে হঅদ্দে আমিন বিশ্বর। এডে হইজ্জা নাই। রসুলে আকরম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম যেত্তে প্রথম সিঁড়িত ঠ্যাং দিয়েরে আমিন হইয়্যে, দ্বিতীয় সিঁড়িত হইয়্যে, তৃতীয় সিঁড়িত হইয়্যে। সাহাবায়ে কেরাম অল বেগ্গুনে আশ্চর্য অই গিয়্যে, কিরে, এডে ইয়ার আগেদি হনিক্যা আলহামদু ন ফরে, সূরা ফাতেহা ন ফরে, দোয়া দিয়া ন গরে, এডে হুজুর আমিন কিয়ল্লা হইল? সাহাবায়ে কেরাম অল আল্লার পয়গাম্বরত্তুন ফুছার লর, ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, অনে আমিন কে হইয়্যন, এডে ইয়ার আগেদি হনিক্যা দোয়া তোয়া ন গরে তো? আল্লার পয়গাম্বরে বয়ান ফরমার, ও আমার সাহাবী, হনকিয়াই দোয়া ন গরে, সূরা ফাতেহা ন ফরে, ইন আঁই জানি। আঁই তিনবার কিয়ল্লা আমিন হইয়্যি হইত ফারনি? এই মাত্র জিবরাইল আমিন আইয়েরে তিন প্রকারর মানুষল্লাই বদদোয়া গরি গিয়ে। তিন প্রকারর মানুষর দুনিয়া আখেরাত ধ্বংস অই যকগই, শেষ অই যকগই, মুখত মইধ্যে ধুইল বালু ফরক। তিন প্রকারর মানুষর লাই জিবরাইল আমিন আইয়েরে বদদোয়া গরি গিয়ে। আমি নবী আমিন হইয়েরে আল্লার দরবারত দোয়া ইনরে কবুল গরাই দিলাম। অর্থাৎ এই তিন প্রকারর মানুষর ধ্বংস অনিবার্য, ধ্বংস ইয়ান এব্বে বাধ্যতামূলক। এই তিন প্রকারর মানুষ দুনিয়াতও ধ্বংস, আখেরাততও ধ্বংস। হ প্রকার? তিন প্রকার। নম্বর 1, জিবরাইল আমিন আইয়েরে বদদোয়া দের, ওই মানুষ ধ্বংস অই যকগই, ওই মানুষর দুনিয়া আখেরাত বরবাদ যকগই। যারা আমি নবীর নাম ফুননর ফরে একবার জবান খুলিয়েরে দরুদ শরীফ ন ফরে, এমন বখিল দে আমার নাম শুননর ফরেও তারা আমার নাম ফুনিয়েরে একবার দরুদ ন ফরে, ওই মানুষ ধ্বংস অই যকগই, দুনিয়াতও ধ্বংস অক, আখেরাততও ধ্বংস অক, নাউজুবিল্লাহ। ওবা, দরুদ শরীফর বেফারে এক্কান হতা মনত রাইবান দে। দরুদ শরীফরও আরবিত হয় দে সালাত, নোয়াজরও আরবিত হয় দে সালাত। এতল্লা দরুদ শরীফর লয় নোয়াজর লয় সম্পর্ক, রমজানর লয় কোরআনর লয় যেন সম্পর্ক, দরুদ শরীফর লয় নোয়াজর লয় সম্পর্ক। যেমন সংক্ষেপে বুঝিলে বুঝিবানি। নোয়াজ হ প্রকার? চাইর প্রকার হয় না, হ প্রকার? ফরজ, ওয়াজিব, সুন্নতে মুআক্কাদা, নফল। নোয়াজ হ প্রকার? 1 নম্বর ফরজ, ওয়াজিব, সুন্নতে মুআক্কাদা, নফল। দরুদ শরীফও চাইর প্রকার। দরুদ শরীফ ফরন ফরজ, দরুদ শরীফ ফরন ওয়াজিব, দরুদ শরীফ ফরন সুন্নতে মুআক্কাদা, দরুদ শরীফ ফরন না নফল। হ প্রকার অইয়ে? নামাজ ফরজ অইয়ে দে 17 রাহাত। ফরজ হ রাহাত? ফজরত, জোহরত চাইরে দুইয়ে, আসরত ছয় চাইর, মগরিবত এক রাহাত, 10-এ তিনে, এশারত 13 দ্দো চাইরে, 17 রাহাত অইয়ে দে ফরজ। ওয়াজিব নামাজ হ রাহাত? 62 আল্লা তিন রাহাত। এন ঈদর নামাজ কি ওয়াজিব নয় নে? ইন ছাড়া আরি। 62 ওয়াজিব নামাজ হ রাহাত? এক রাহাত? এক রাহাত তে নোয়াজ নাই। হ রাহাত? তিন রাহাত। 17 ল্লাই তিন যোগ গইল্লে 20। আল্লাহ হদ্দে, বন্দা, ফুরা 62 ফরজ অদ্দে ওয়াজিব মিলাইয়েরে 20 রাহাত ফরিবি। রমজান ইবা যেহেতু বোনাসর মাস, ইবা তাইলে 20 রাহাত তারাবি ফরি বোনাস অর্জন গরিবি। এই হিসাবে তারাবির নোয়াজ হ রাহাত? হন আট রাহাত মারিবা নি? চাই। তইলে ফরজ নামাজ 17 রাহাত, ওয়াজিব নামাজ তিন রাহাত, সুন্নতে মুআক্কাদা হ রাহাত? হ্যাঁ, সুন্নতে মুআক্কাদা হ রাহাত? 12 রাহাত। ব্রাজিলর খেলোয়াড়র অধিনায়কর নাম কি? ফুসার লইলি? ইন জানে, ইন ন জানে। সুন্নতে মুআক্কাদা 12 রাহাত, হ রাহাত? ফজরর আগে দুই, জোহরর আগে চাইর, হ রাহাত অইয়ে? ছয় রাহাত। জোহরর ফরে দুই, মগরিবর ফরে দুই, এশারর ফরে দুই। এই 12 রাহাত অইয়ে দে সুন্নতে মুআক্কাদা। আর অইন্যান্য যিন আছে, ইন অইয়ে দে এশরাক, চাশত, আওয়াবিন, ইন বেগ্গিন নফল। হদ্দে ঠিক তেমনি ভাবে নামাজ যেন চাইর ডইল্যা আছে, দরুদ শরীফও চাইর ডইল্যা আছে, দরুদ শরীফও চাইর ডইল্যা। ফুরা জিন্দেগির মইধ্যে একবার দরুদ ফরন ফরজ। হ, ফুরা জিন্দেগিত একবার দরুদ ফরন না ফরজ। কিয়ল্লা? আল্লাহ নির্দেশ দিয়ে দে, إن الله وملائكته يصلون على النبي، يا أيها الذين آمنوا صلوا عليه، صلوا, ইবা আমর, অর্ডার, দরুদ ফর। আচ্ছা, হনো মিক্কা আল্লাহ হনো এবাদতর বেফারে ন হয়। ওবা, আঁইও নোয়াজ ফরি, ফেরেশতা অলে নোয়াজ ফরে, তোঁয়ারাও নোয়াজ ফর। আঁইও রুজা তাহি, ফেরেশতা অলে রুজা তাহে, তোঁয়ারাও রুজা তাহ। আঁইও জকাত দি, ফেরেশতা অলে জকাত দে, তোঁয়ারাও জকাত দ। হনো এবাদতর বেফারে আল্লাহ নিজে গরে বুলি ন হয়, ফেরেশতা অলে গরে বুলি ন হয়, ও ইমানদার অল তোঁয়ারা গর। এইল্লা নির্দেশ হনো এবাদতর বেফারে ন দে। শুধু এক্কান এবাদতর মইধ্যে আল্লায় কেন গরি হইয়ে, হদে আমি আল্লায়ও দরুদ ফরি, আমার ফেরেশতায়ও দরুদ ফরে। ও ইমানদার অল, তোঁয়ারাও বেগ্গুনে দরুদ ফর। সুবহানাল্লাহ। خود خدا کہتا ہے صلوا، پھر بھی أنتم غافلون۔ হ্যাঁ, বন্ধ রাখো এক্কা। মাহফিল চলের তো, তাহলে। خود خدا کہتا ہے صلوا، پھر بھی أنتم غافلون۔ مومنو واجب ہے تم پر، افعلوا ما تؤمرون۔ مومنو واجب ہے تم پر، افعلوا ما تؤمرون۔ আল্লাহ হনো মিক্কা ন হয় দে, ও আঁই নোয়াজ ফরি, ফেরেশতা অলে নোয়াজ ফরে, তোঁয়ারাও নোয়াজ ফর। হইয়ে না? কিন্তু দরুদ শরীফর ইয়ত আইয়েরে হদ্দে, إن الله وملائكته يصلون على النبي। আল্লায়ও দরুদ ফরে, ফেরেশতা অলে দরুদ ফরে। আল্লার দরুদ ফরন মানি আল্লায় নবীর উঅর স্পেশাল রহমত ফাটন। আল্লায় দরুদ ফরন মানি আল্লায় নবীর উঅর। এতাল্লাই তো ইয়ানর সুযোগ আঁরা লইয়ি। ইমানদাররে আল্লাহ হদ্দে তোঁয়ারা দরুদ ফর, তো আঁরা দরুদ ন ফরি, কি ফরি? আল্লাহুম্মা। ইবা বিলিম মাছর না কাঁডা মিক্কা ন? সলাতুনিয়া। ইবা বেরে লইট্টে মাছর না সুজা ন? বেহামত বেশি মজা দে। যত বেহা তত সওয়াব। হ্যাঁ? ও আল্লাহুম্মা সাল্লি আলা মুহাম্মদ। ইয়ান মানে কি? ও আল্লাহ, মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর উঅর অনে দরুদ ফরন। ইয়া হতান হইলে ইয়ে? হুজুর উগ্গা ফোয়ারে ডাইরে হদ্দে, ইয়ান এক্কা গরি গিয়া দিয়া গি। ফোয়া ইবা হদ্দে তুই দিয়া গি। হতান এইল্লা ন অইলে? আল্লাহ হদ্দে, يا أيها الذين آمنوا صلوا عليه وسلموا تسليما। আল্লাহ হদ্দে, ও ইমানদার অল, নবীর উঅর দরুদ ফর। আঁরা দরুদ ফরিদ্দে হইলে, আল্লাহুম্মা সাল্লি আলা মুহাম্মদ। ও আল্লাহ, অনে মুহাম্মদর উঅর দরুদ ফর। আল্লাহ হদ্দে আঁরারে ফরিবল্লাই, আঁরা হইদ্দে আল্লাহরে ফরিবল্লাই। হতা বুঝাই ন জানি। আল্লাহ হদ্দে আঁরারে দরুদ ফরিবল্লাই, আঁরা আল্লাহরে হইদ্দে তুঁই ফর। হতান এইল্লা ন অয়? হদ্দে নয়, নয়, মানে অর্থ এইল্লা মিক্কা লাগেদ্দে। আল্লাহ যেত্তে আঁরারে দরুদ ফইত্তো হইয়ে, আঁরা হইদ্দে, ও আল্লাহ, অনে এত বড় উগ্গা নবী আঁরার বাকত ফেলাইয়ন দে। ইবার শান, মান, মর্যাদা এত বড় দে। আঁরার বন্দায় দরুদ ফরিয়েরে ইবার হক আদায় গরি ন ফারিয়ুম, আঁরার পক্ষত্তুন অনে ফরি দেও। ইয়া আরো সুন্দর ন অয়? ইয়া আরো সুন্দর ন অয় নে? এতাল্লাই দরুদ শরীফ যিয়ান আছে, ইয়ান এন এক্কান গুরুত্বপূর্ণ এবাদত দে। আল্লায় হদ্দে আঁইও দরুদ ফরি, ফেরেশতা অলেও দরুদ ফরে, তোঁয়ারাও দরুদ ফর। তোঁয়ারাও কি ফর? দরুদ ফর। তইলে দরুদ শরীফ জিন্দেগিত একবার ফরন ফরজ। হনো এক্কান বৈঠকত বইস্যন, এই বৈঠক ইয়ানর মইধ্যে অনে প্রথমবার যদি নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর নাম ফুইন্যন দে অয়, এতে প্রথমবার অনল্লাই দরুদ ফরন্নান ওয়াজিব। যেনে কি হনো এক্কান মজলিসত বইস্যন, এডে হনিক্যা আঁরার নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর নাম মুবারক উচ্চারণ গরি মুহাম্মদ এন হই। প্রথমবার ফুননর সাথে সাথে অনত্তুন সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। ইবা ফরন্নান ওয়াজিব। ইবা ফরন্নান কি? ওয়াজিব। ইয়ার ফরে যতবার নবীর নাম উচ্চারণ অইবো, ফরন্নান মুস্তাহাব, ন ফইল্লে গুনাহ অইতো ন, কিন্তু ফথম বারত ফরন্নান কি? হামাহাই ওয়াজিব। আর নইলে যদি এডে মাহফিলর মেঘ লাগাইয়ে, এডে বাজারত বেগ্গুন সদর, ইতারা ব্যবসা বাণিজ্য গরের, ফথম বার যদি ইতারা দরুদ ফরি ফেলে দে ওয়াজিব আদায় অই গিয়ে। এখন ফত্যেক বার যদি ওয়াজিব অই যায়, ইতে হোয়া ফরিবো দে কি? ফিঁয়াজ 40 টিঁয়া সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। আলু 25 টিঁয়া সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। ইতে এগুলা নাম হদ্দে। এতল্লাই لا يكلف الله نفسا إلا وسعها। আল্লাহ হদ্দে বন্দারে সাইধ্যর বাইরে হষ্ট ন দি। হনো বৈঠকর মইধ্যে নবীর নাম উচ্চারণ অইয়ে ফথমবার দরুদ ফরন, ইয়ার ফরে ফরন না? তইলে ইয়ার দরুদ শরীফ ফরন ফরজ, ফাইয়ন না? হঁত্তে? ফুরা জীবনত একবার। দরুদ ফরন ওয়াজিব, ফাইয়ন না? হডে? হনো বৈঠকত নবীর নাম উচ্চারণ অইলে ফথমবার। দরুদ শরীফ ফরন্নান সুন্নতে মুআক্কাদা। হডে? নামাজত। হডে? আল্লাহ হদ্দে, বন্দা, তুঁই নামাজ শুরু গরি গিয়ো দে আঁর নাম দিয়েরে, আল্লাহু আকবার। নিয়ত বাঁধনর ফরেও ফবিত্রতা বয়ান গইল্লা দে আঁর, سبحانك اللهم وبحمدك وتبارك اسمك وتعالى جدك ولا إله غيرك। আবার রুকুত যাইবার সতিও হদ্দে আঁর নাম, আল্লাহু আকবার হই, রুকুত মইধ্যে হদ্দে سبحان ربي العظيم। ইয়ো আমি আল্লাহর জিকির। রুকুত্তুন উডিলে ربنا لك الحمد, ইয়ো আমি আল্লাহর জিকির। সিজদাত গেলে আমি আল্লাহর জিকির, সিজদাত্তুন উডিবার সতি আমি আল্লাহর জিকির। নামাজর শুরু অইতে শেষ ফইয্যন্ত আমি আল্লাহর জিকির, আমি আল্লাহর আলোচনা। কিন্তু যেত্তে অ বন্দা নামাজর শেষ বৈঠকর মইধ্যে বইবা, নামাজ যেত্তে একেবারে শেষ গরি দিবা, শেষদি যদি নামাজর মইধ্যে আমার নবীর নাম উচ্চারণ ন গরো, আমার নবীর উঅর দরুদ ন ফরো, তোঁয়ার নামাজ ইয়ান আমি আল্লাহর হাঁছে গ্রহণযোগ্য অইতো নয়। এতল্লাই আল্লাহ পাকর নির্দেশ অইয়্যে দে বন্দা, নামাজর শুরু অইতে শেষ ফইয্যন্ত আমার জিকির গরাত থাইবা। শেষ বৈঠকর মইধ্যে তাশাহুদ শেষ গরিয়েরে, اللهم صل على سيدنا محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. আল্লাহ পাক পরওয়ারদিগার আলম হদ্দে, নামাজ শেষ গরিবার আগদি গরি দরুদ শরীফ ফরি আমার নবীর নাম্মান লই নামাজরে কমপ্লিট গরিবা। যেদুক্কুন নামাজি আছে বেগ্গুন অইয়্যে দে দরুদুন ফরে নে ন ফরে? হদ্দে নমাজত ফরে দে, বারে ন ফরে। هذه خاصة للصلاة. هذه خاصة للصلاة. বউত কিয়ে হদ্দে দরুদ ইব্রাহিমি যিবা আছে, ইন হদ্দে নমাজর দরুদ, বাইরে ফরি ন ফারে। তে শিকিবো হডে? নিয়ত বাঁধি শিকিবো দে না? ইবা নমাজর বাইরে ফরি ন ফারে? ইবা নমাজর বাইরে যদি ইবা ফরিত ন ফারে দে অয়, তে শিকিবো হডে? ইবা ফরিবার লাগে, শিকা ন ফরিবো না? هذه خاصة للصلاة. ইবা নামাজল্লা খাস, ইয়ান মানি নামাজত ইবাই ফরা ফরিবো, ইবা নামাজর বাইরে ফরি ন ফারিবা নয়। হতা বুঝাই ন জানি। হনিকিয়ে যদি নামাজর মইধ্যে দরুদ শরীফ ইবা ন ফরি, যিবা দরুদ ইব্রাহিমি আছে, ইবা যদি ন ফরে দে অয়, অইবো না? কিয়ল্লা ইবা নামাজল্লা খাস মানি? কেন দে? নামাজত ইবাই ফরা ফরিবো। আর উগ্গুয়া আনি ফরিলে ন অইবো, এন হদ্দে। তার মানি ইবা নামাজল্লা খাস মানি ইবা নামাজ ছাড়া বাইরে ফরি ন ফারিবা ন। ওহো, মাইনষরে হতা বুঝন হষ্ট দিয়া। هذه خاصة للصلاة। এই দরুদ ইবা নামাজল্লা খাস, ইয়ানর অর্থ অইয়্যে দে নামাজত দরুদ ইবাই ফরিবা দে, আরগুন নয়। তার মানি ইবা নামাজ ছাড়া অইন্য মিক্কা ফরি ন ফারিবা এন নয়। তইলে দরুদ শরীফ ইবা নামাজর মইধ্যে ফরন্নান, দরুদ ফরন্নান সুন্নতে মুআক্কাদা, হ্যাঁ, সুন্নতে মুআক্কাদা। তইলে দরুদ হ ফকার ফাইয়্যো? তিন ফকার না গেইয়্যে দে, চাইর ফকার কা হয়? ফুরা জিন্দেগিত একবার ফরন ফরজ ন? ফরজ। হনো বৈঠকত আঁরার নবীর নাম উচ্চারণ অইলে ফথমবার দরুদ ফরন। নামাজর মইধ্যে শেষ বৈঠকর মইধ্যে তাশাহহুদর ফরে দরুদ ফরন। সুন্নতে মুআক্কাদা। এর বাদ দি অনে রাস্তা বাই চলাফিরা গইত্তো লাইগ্যন। ইয়ত্তুন আঁডি আঁডি কেরানিহাট বাজারত যাইবান। অ মুসল, ইতারত কেন অইয়্যে দে হইয়েরে গিবত শেকায়ত ন গরিয়েরে, বই বইয়েরে আঁডি আঁডিয়েরে, অনে আঁডি আঁডি যাইবার সতি ফরন না, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। তইলে দরুদ শরীফ ইয়া হ ফকার অইয়্যে? নমাজ হ ফকার আছিল দে? ফরজ, ওয়াজিব, সুন্নতে মুআক্কাদা, নফল। দরুদ শরীফ ফরজ, ওয়াজিব, সুন্নতে মুআক্কাদা, নফল। হদ্দে যারা আঁই নবীর নাম ফুনিয়েরে দরুদ ন ফরে, জিবরাইলে হদ্দে মানুষ ইবা ধ্বংস অই যক গই। রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ওই সিঁড়ির ঠেং দিয়েরে হদ্দে, আবার ঘুরি আনা অইবো না। রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে সিঁড়ির ঠেং দিয়েরে কি হদ্দে? আমিন। আমিন মানি রসুলে আমিন হইয়্যে মানি ইয়ান আল্লাহর হাঁছে গ্রহণযোগ্য অই গিয়্যে, কবুল অই গিয়্যে। তার মানি যারা নবীর নাম ফুননর ফরে দরুদ ন ফরিবো, ফথমবার দরুদ ফরন্নান ওয়াজিব। দোয়া গরি গিয়ে দে জিবরাইলে, আঁরার নবীয়ে আমিন হইয়েরে ইয়ান কবুল গরাই দিয়্যে, ইবার ধ্বংস অনিবার্য। আল্লাহ আঁরারে আমল গরিবার তৌফিক দঅক, আমিন হঅ। দ্বিতীয় সিঁড়ির ঠেং দিয়ে, তারফরেও হদ্দে আমিন। সাহাবায়ে কেরাম অলে হদ্দে, হুজুর, দ্বিতীয় সিঁড়ির মইধ্যে হাল্লাই বদদোয়া গরি গিয়ে দে? হদ্দে ওই সমস্ত কপাল ফোড়া সন্তান, যারা মা বাপ দুনোজন ফাইয়্যে অথবা একজন ফাইয়্যে, মা বাফরে বড় গরিয়ে, মা বাফল্লা মাতবুল ন আছিল, মা বাফর মনর মইধ্যে হষ্ট দিয়ে, মা বাফল্লাই সুন্দর আচরণ ন গরে, মা বাফরে দুয়া ভাত হাবার দিয়ানিতে ফুজা বুলি মনে গরিয়ে, মা বাফর মন জয় গরি খেদমত গরিয়েরে যারা জন্নত হামাইত ন ফারে, মা বাফ দুনোজন ফাইয়্যে অথবা একজন ফাইয়্যে, তারফরেও যদি জন্নত হামাইত ন ফারে দে অয়, আল্লাহর পয়গাম্বরে ফরমাদ্দে, আমি নবী আমিন হইলাম, জিবরাইলে আল্লাহর হাঁছে প্রস্তাব দিয়ে, ওই মানুষও ধ্বংস, যেই মানুষ মা বাফ দুনোজন ফাইয়্যে অথবা একজন ফাইয়্যে, মা বাফর খেদমত গরিয়েরে জন্নত হামাইত ন ফারে, এইল্লা ফোয়াছাউন বেগ্গুন ধ্বংস অই যক গই। আমি জিবরাইলর প্রস্তাব, অ নবী অনে আমিন হন, আল্লাহ বেগ্গুনরে ধ্বংস গরি দিবো, নাউজুবিল্লাহ। ইয়ার দেশত বউত ফোল আছে দে। হয়তো 70 টিক্কা চইল মা বাফরে হাবাই লাভ কি? কুরুন দুঁরার দে, আর কিছু গরের না। কুরা দুঁরাইবাল্লা হয়তো 70 টিক্কা চইল ভাত হাবাই থাকিম না। মুসলমান ভাই বন্ধু অল, মুরব্বি অল, কুরা দুঁরার দে নয়। এনে দেহার মুখত মইধ্যে লাগেদ্দে দরজাত বইয়েরে হাইম এক্কান লইয়েরে শো শো হইয়েরে কুরা দুঁরার ফান। যেতক্ষণ ফইয্যন্ত ফোয়া বাড়িত ন ঢুকে, এতক্ষণ ফইয্যন্ত মা বাফর অন্তর ইয়ান আল্লাহর আরশে আজিমর পাহারাদার বনি যাগই। এক গজা দোয়া গরাত তাহে দে, অ খুদা আঁর ফোয়া, অ খুদা আঁর ফোয়া, অ খুদা আঁর ফোয়া। অনে মোবাইল লইয়েরে ব্যস্ত অই যাইবান গই। অনে নিজর ব্যক্তিগত হামে ব্যস্ত অই যাইবান গই। মা বাফ হয়দুন এমন নিঃস্বার্থ ভালোবাসে দে ফোয়ারে, যেতক্ষণ ফোয়া বাড়ির মইধ্যে ন ঢুকে, ততক্ষণ ফইয্যন্ত মুখে বুকে সব সময় আমার সন্তান, আমার সন্তান, আঁর ফোয়া, আঁর ফোয়া হইয়েরে গজা আল্লাহরে গছাই দে দে, উনর নাম অইয়্যে দে মা বাফ। এত সহজ ন। যারার মা বাফ আছে, ও ভাই, অনর ঘরত জন্নত আছে। গাড়ি মেরি মেরি এডে গেলে যাওয়ার কি দে? এডে যাও, ঘরত যাও। অডে যাইয়েরে যেভাবে বাবা হইয়েরে ডাক মারর, আজিয়া এত বছরত্তে তোঁয়ার মুখদি আওয়াজ ফুডাইল দে বাফ ইবারে একবারও তো মহব্বত গরি আব্বু হই ন ডাহ। দুনিয়ার মইধ্যে হনো ফীর সাব, গৌসুল আজম, গৌসুল আসগর যত গৌস অইবক, চাইলে সওয়াব অইবো, এইল্লা হনো মিক্কা কিতাব নয়, কিতাবর ডালত মইধ্যে লেহা আছে না হঅ চাই। কিন্তু আল্লার পয়গাম্বরে বয়ান ফরমার, ও আঁর উম্মতর নর নারী, অনর জন্মদাতা বাফ, গর্ভধারিণী মা, এই মা বাফ দুনুজনরে যদি অনে রহমতর দৃষ্টি দি, ভালোবাসার নজরে, ভালোবাসার দৃষ্টিতে, মহব্বতর নজরে মা বাফর মিক্কা যদি একবার হনো সন্তানে দৃষ্টি দিয়ে দে অয়, পয়গাম্বরে ফরমাদ্দে কবুল অইয়ে দে হজর সওয়াব আল্লায় দান গরিবো। সাহাবী উগ্গা থিয়াই গিয়ে, إن نظرت في كل يوم 100 مرة। হুজুর, এন অইলে আঁই যদি আঁর মা বাফর মিক্কা ডেইলি 100 বার চাই, মহব্বতর দৃষ্টি দিয়েরে। আল্লার নবী হঅদ্দে, তুঁই আল্লারে দুনিয়ার সরকারর নান মনে গরি গিয়ো দে নাকি? বাজেট ফুরাই গেলে জিনিসর দাম বাড়াই ফেলে দে। দুনিয়ার মইধ্যে যত সরকার আছে, আছিল, আইবো, উন বেগ্গুন অইয়ে দে দিলে ফুরাই দে সরকার, দিলে ফুরাই দে সরকার। আল্লাহ হঅদ্দে আমার সরকার ইবা এমন সরকার, আঁই দিলে ন ফুরাই। দুনিয়ার মইধ্যে যেত্তর সরকার অইবক, যেত্তর মানুষ অইবক, মানুষর পরিপূর্ণ প্রয়োজন ফুরা গরিত ন ফারে। তিনজন এক্কুবার মাতিলেও ন উনে। চাইয়ো না। আজিয়ার প্রধান অতিথি জনাব ডাক্তার আ ম ম মিনহাজুর রহমান। ইবা যদি এডে আইয়ে আজিয়া, তো এক্কু ফোঁয়ারে যদি চাইর ফাঁচজন যাইয়েরে, ডাক্তার সাব ইন্দি ইতে আন, ডাক্তার সাব ইন্দি আন, ডাক্তার, ফাঁচ ছজনে মাতিলে ডাক্তার সাবে কি হইবো? হলে ইন্দি ওডা, হজনর কি ইন্দি? থিয়া, একজন একজন হঅ। হইবো না ন হইবো? ন মাতর বা। হঅদে উয়া দুনিয়ার মইধ্যে যেত্তর ডাক্তার অইবক, যেত্তর নেতা অইবক, যেত্তর এমপি অইবক, যেত্তর মন্ত্রী অইবক, মন 4 অইবক, মন 5 অইবক, যত বড় অইবক, এক্কুবারে চাইর ফাঁচজনে মাতিলে কি আর কি ন বুঝে? সব বন্দা হইলে দুর্বল। এই, এক্কুবারে চাইর ফাঁচজনে মাতিলে বুঝে না? আর আল্লাহ হারে হয়, হঅদে, لو أن أولكم وآخركم وإنسكم وجنكم ذكركم وأنثاكم حياكم وموتاكم قاموا في صعيد واحد। আল্লাহ পাক পরওয়ারদিগারে আলম হঅদে, আঁর সরকার হইল্লা চঅয়া, তোঁয়ারা তো চাইরজন এক্কুবারে মাতিলে কি আর কি ন বুঝো? আল্লাহ হঅদে, তোঁয়ারার আগে যেদুগ্গুন আছিল, ফরে যেদুগ্গুন আইবো, যেদুগ্গুন মরতফোয়া আছিল, যেদুগ্গুন মাইয়াফোয়া, শুধু মানুষ নয়, জিন অল ফইজ্জন্ত বেগ্গুন মিলিয়েরে এক টাইমর মইধ্যে প্রত্যেকজনে আলাদা আলাদা জিনিস যদি আমি আল্লাহত্তুন খুঁজে দে অয়, فأعطيت كل سائل مسألته ما نقص من ملكي شيئا। আল্লাহ হঅদে, বেগ্গুনর মনর বাসনা ফুরন গরি দিয়ুম দে আঁই, আমার রাজত্বত্তুন এক চুল ফরিমাণ হমতো নয়। সুবহানাল্লাহ। এডে দুনিয়ার মইধ্যে চাইরজনর গিন এক্কুবারে ন বুঝের। আল্লাহ হঅদে আগর, ফরর, মাইয়াফোয়া, মরতফোয়া, মানুষ, জিন, মখলুক, বেগ্গুন এক্কান দি অইয়েরে, এক একজনে এক এক্কান। হারন দুইজনে যদি এক্কান চায়, ঠিক আছে, তারা দুনোজন এক, ইয়ে তো লাগই, হ্যাঁ, হইত ফারে, এইল্লা ন। এক একজনে এক এক্কান যদি চাই দে অয় আল্লাহত্তুন, আল্লাহ হঅদে আঁই বেগ্গুনর মনর বাসনা মুহূর্তর ভিতর ফুরা গরি দিয়ুম দে, আঁর রাজত্বত্তুন এক চুল ফরিমাণ ন হমিবো। সাহাবী ইবা হঅদে, হুজুর, إن نظرت في كل يوم 100 مرة। আঁই যদি আঁর মা বাফর মিক্কা ডেইলি 100 বার দৃষ্টি দিই, দৃষ্টি কেনে ন দিবান ওয়া, দৃষ্টি কেনে ন দিবান ভাই? অনর মা অদ্দে বাফ যেতদিন আছে হনকিয়া দাম ন দে, চোখ হাডনর সাথে সাথে বুঝিত ফারিবান দে, বউত সন্তান অল এন আছে দে, মা বাফ তাহিতে কদর ন গরে, কিন্তু মা যেঁত্তে চোখ হাডি ফেলাইবো, বাফে যেঁত্তে চোখ হাডি ফেলাইবো, মায়ে যেঁত্তে মোবাইলর মইধ্যে বারবার কল দে বিরক্ত লাগে, মোবাইল ইবা নম্বর ইবা ব্লক লিস্টিত ঢুকাই দে, কল আর দি ন ফারে ফান। কিন্তু এন এক্কান সময় আইবো দে ভাই, মা লেহা নম্বরত্তুন আর জিন্দেগিল্লা কল ন আইবো। অনে রাস্তার মইধ্যে বিফদত ফরিবান, বুঝাইবল্লা কিয়ারে ন ফাইবান, মানুষ বেগ্গুন ঘুম যাইবোই, অনর হবর হনিকিয়ায় লইতো নয়। এতাল্লাই আল্লার পয়গাম্বরে ফরমাদ্দে, ও আঁর উম্মত অল, দুনিয়ার মইধ্যে যারার মা বাফ আছে, মা বাফরে রাজি গরি ল। দুনিয়াত যদি মা বাফরে রাজি গরিত ফারিগন দে অয়, আরশে আজিমত স্বয়ং আল্লাহ রাজি অই যাইবো। সুবহানাল্লাহ। মা বাফ যেত্তে এন্তেকাল অই যাগই, বউত ফোয়া মা বাফর কবরত যাইয়েরে গুজরি গুজরি হাঁদে। হদুনরে দেহা যায় দে এডে মুইতে ফরি যাগই, নেড়ি যাগই, মা হারা বেতা সইজ্য গরিত ন ফারে, বাফ হারা হষ্ট সইজ্য গরিত ন ফারে, গুজরি গুজরি হাঁদে, عمر بھر تو میری خدمت کر چکی، عمر بھر تو میری خدمت کر چکی، جب ہوا میں خدمت کے قابل، اب ہوا تو چل بسے۔ ও আব্বাজান, আম্মাজান, ফুরা জিন্দেগি ভর আঁরারে মানুষ গরিবল্লাই জীবন উৎসর্গ গরি দিলান, আঁরারে মানুষ গরিবল্লাই খেত ফসল গরি গরি, চাষ গরি গরি, হাট্টা বাইয়্যুম বেচি বেচি, আলু বেচি বেচি, ইস্কুলর মইধ্যে বেতন দিবল্লাই, প্রাইভেটর মইধ্যে খরচ দিবল্লাই। ও মা, ও বাফ, ফুরা জিন্দেগিয়ান আঁরারে মানুষ গরিবল্লাই অনরা জীবন শেষ গরি দিলান। আঁরা যেত্তে এক্কা গরি বড় অইলাম, আধা কেজি আঙ্গুর আনিয়েরে হাবাইবার সময় অইয়ে, আঁরা যেত্তে এহন কিছু ফইসা হরি হামাইবার অক্ত অইয়ে, ও মা বাফ দুনুজন কবরত গেলি গই দিলে, এভাবে খেদমত গরিত ন ফারিগিয়ুম দে হনদিন তো কল্পনা ন গরি। عمر بھر تو میری خدمت کر چکی، عمر بھر تو میری خدمت کر چکی، جب ہوا میں خدمت کے قابل، اب ہوا تو چل بسے۔ এতাল্লাই ও জোয়ান ভাইঅল, যুবক ভাইঅল, খবরদার, যারা মা বাফর দিলর মইধ্যে হষ্ট দিয়ো, মা বাফল্লা মাত বুলদ্দো নাই, তাড়াতাড়ি সময় আছে। দুনিয়াত আল্লায় ধ্বংস গরি দিবো, আখেরাতত তো জাহান্নামত যা ফরিবো। মা বাফ হয়দুন এমন দামি দৌলত, মা বাফ হয়দুন অইয়ে দে জানর নান, বউ অইয়ে দে লঙ্গির নান। লঙ্গি এক্কান গেলে ওই কেরানিহাট নিউ মার্কেট গেলে হাজার হাজার ফাইবা দে। জান যদি একবার যাগই দে অয়, মার্কেটর মইধ্যে জান ফাআ ন যায়। মা বাফ অইয়ে দে জানর মতো, বউর হতা ধরি মা বাফ ছাড়িয়েরে কিয়ল্লা গেলি গই দে অ ভাই হঅ চাই। কিয়ামতর ময়দানর মইধ্যে আল্লার আদালতত জোয়াব দিয়া ন ফরিবো না? عمر بھر تو میری خدمت کر چکی، جب ہوا میں خدمت کے قابل، اب ہوا تو چل بسے۔ আল্লার পয়গাম্বরে ফরমার, ও আমার সাহাবী, হনকিয়ে যদি ওই বয়স্ক বাফ ইবা ক্লাস 3 অদ্দ ন ফরে, শিশু শ্রেণী ফরগিল দে, সেইন অদ্দ গরি ন জানে, মুখত মইধ্যে হনো ছিরি নাই, নাকত মইধ্যে এক্কা এক্কা শিনও দেহা যার, চোগত মইধ্যে কেতুরও দেহা যার, হানত মইধ্যে গুইনও দেহা যার, চেহারা হনো তেমন সুন্দর নয়। তারফরেও পয়গাম্বরে ফরমাদ্দে, এইল্লা বাফ ইবার মিক্কা চাইয়েরে যদি হনিকিয়ে এন হয়, ইবা আঁর আব্বায়া, আঁরে হাঁদত গরিয়েরে লই লইয়েরে বেড়াইল দে ইবা আঁর বাফিয়া, আঁরে আঁডানি শিখাইল দে ইবা আঁর বাফিয়া। অ ভাই, এইল্লা যদি একবার রহমতর দৃষ্টি দি বাফর মিক্কা চাইয়ন দে অয়, পয়গাম্বরে ফরমাদ্দে, উম্মত, তুঁই চঅনর সাথে সাথে এক্কান কবুল অইয়ে দে হজর সওয়াব আমলনামাত আল্লায় দান গরিবো। সুবহানাল্লাহ। خدمت مادر پدر کن اختیار، خدمت مادر پدر کن اختیار، تا که باشی در دو عالم بختیار. خدمت مادر پدر کن صبح و شام، تا که باشی در دو عالم نیکنام. তইলে যারা মা বাফরে হষ্ট দিয়ে, রসুলে ফরমাদ্দে ইতারা ধ্বংস। জিবরাইলে প্রস্তাব দিয়ে, রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে কি হইয়ে? আমিন হইয়েরে ওই প্রস্তাব ইয়ানর সম্মতি দিয়ে। প্রস্তাব ইয়ানর কি দিয়ে? সম্মতি দিয়ে। তইলে বুঝা যাদ্দে রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে যারা মা বাফল্লা বেয়াদবি গরে, ইতারার বেফারে জিবরাইলর প্রস্তাব, আঁরার নবীর আমিন, ইন অ্যাডজাস্ট অইয়ে মিললে আল্লাহ ইতারার ধ্বংস অনিবার্য। এতাল্লা কিতাবত আছে দে যারা দুনিয়াত মা বাফরে হষ্ট দে, শাস্তি আল্লাহ দুনিয়াত দিয়েরে দেহাইবো। আখেরাতত ন দিবো দে ন, আখেরাতর গিন এডে আছে। দুনিয়ার মইধ্যে শাস্তি দিয়েরে দেহাইবো দে কিয়ল্লা, তামাম দুনিয়ার মানুষরে শিক্ষা দিবল্লা। মা বাফর লগে বেয়াদবি গরিবো। যেত্তে তৃতীয় সিঁড়িত ঠেং দিয়ে, আল্লাহর পয়গম্বরে হদ্দে আমিন।